อยคำเข้าถึงจิตใจ ฟังรายการวิทยุเสียงใส ส่งถึงใจไปสู่ปลายนา สารธรรมน้อมนำองค์พระศาสดา บอกผู้คนทั่วลา หันมาเข้าวัดฟังธรรม คลื่นเสียงนี้เป็นคลื่นธรรมะจากใจ ส่งถึงบ้านใกล้บ้านไกล ฟังได้สุขใจล้ำ ยามดึกดื่นค่ำคืนมีงานต้องทำ เป็นคลื่นสารธรรม เน้นย้ำธรรมะเพื่อนใจ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละละวางด้วยใจ ท่านกำลังติดตามรับฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ระบบ FM 104.5 เมกะเฮิรตซ์ รายการต่อไปเป็นรายการเสียงธรรมจากสามเณร ดำเนินรายการโดยสามเณรสมพงษ์ ถ้าโลกนี้มีธรรมประจำที่ เมื่อทำดีจะไม่ดีมีที่ไหน มีสุขบ้างทุกข์บ้างช่างปะไร เป็นวิสัยของมนุษย์ปุถุชน ขอกราบไหว้สาครูบาอาจารย์ทุกๆ ท่าน ขอเจริญพรศรัทธาญาติโยมผู้ใฝ่ในศีลในธรรมทั้งหลาย มาแล้ว มาแหมแล้ว รายการเสียงธรรมจากเณรน้อยสร้างเรือจากวัดป่าแดง ทั้งนี้ด้วยการนำของท่านพระครูโฆษิตปริยัติยาภรณ์ เจ้าวัดวัดป่าแดง เจ้าคณะตำบลสุเทพเขต 1 เป็นประจำทุกวันพุธ จาก 10 โมงจนถึง 11 โมง กระจรกระจายเสียงไปทางสถานีวิทยุ FM 104.5 ของวัดฝายหิน ซึ่งทางวัดฝายหินก็มีท่านพระครูปริยัติยานุศาสน์ เจ้าวัดวัดฝายหิน รองเจ้าคณะอำเภอเมืองจังหวัดเชียงใหม่ โดยที่มีท่านพระครูสมุห์วิศวัตร วรกิจโจ เป็นนายสถานี ทั้งนี้ญาติโยมทั้งหลาย ครูบาอาจารย์หลายผู้หลายท่าน ได้ให้ความเมตตากับตัวอาตมาภาพสามเณรสมพงษ์ เป็นผู้ดำเนินรายการ แล้วคอยอุ้มชู คอยติ คอยชม คอยติว่าวันนั้นอู้ผิด วันนี้อู้ถูก ก็เป๋นมา เมินมาหลายปี๋ดีดัก ครูบาอาจารย์เปิ้นบอก อยู่วัดจะไปอยู่บ่ได้ หมั่นไหว้พระสวดโยโกฮ้อง แล้วก็นำธรรมคำสอนของพระสัมมาสัมพุทธเจ้า มาอู้มาจ๋าหื้อศรัทธาญาติโยมฟังพ่อง ซึ่งอาตมาภาพเองได้ทำต๋ามตี้ครูบาอาจารย์เปิ้นได้สอน จุดมุ่งหมายก็คือเป๋นก๋านตอบแตนน้ำจิตน้ำใจ๋ ตี้ครูบาอาจารย์ ศรัทธาญาติโยมตังหลาย โดยเฉพาะศรัทธาญาติโยมตังหลาย ได้ส่งข้าวป๋าอาหาร มีตี้อยู่ตี้อาศัย ก็สำนึกในบุญคุณของครูบาอาจารย์และศรัทธาญาติโยมตังหลาย ก็บ่มีหยังตี้จะตอบแตนน้ำจิตน้ำใจ๋นอกเหนือจากกำสั่งสอนของพระสัมมาสัมพุทธเจ้า นอกเหนือจากธรรมะต๋อนนี้ ตี้จะมาอู้มาจ๋าหื้อญาติโยมตังหลายได้ฟังกั๋น ก็ลูกหลานต้านเต้าก็บอก มันแต่เมินละ ว่าลุงเณร ป้อเณร ลุงเณร เอาธรรมะมาอู้ตางสถานีวิทยุพ่องบ่ได้กา สักชั่วโมง 2 ชั่วโมง ว่ากั๋นไป หั้นก็เอาธรรมมาเตสน์สักชั่วโมง ก็ตี้แรกก็ยังกึ๊ดดอกกึ๊ดดอกอย่างตี้เกยอู้ญาติโยมตังหลายได้ฟังกั๋น บ่ฮู้จะอู้หยัง เพราะฉะนั้นเริ่มเดิมทีนะก็ต้านพระครูเจ้าอาวาส ต้านพระครูโคสิตนี่แหละ ตี้ได้สอน ได้ปาเฮาไปทำ จ๋นเหตุก๋ารณ์เกิดขึ้นมาเถิงแม่เจื้อวัน ก็เลยต้องนั่งอู้นั่งจ๋าญาติโยมฟัง มีหยังก็มานั่งอู้นั่งจ๋าญาติโยมฟัง ก็อย่างตี้บอก เกยบอก ว่ากึ๊ดหยังได้ก็จะอู้ญาติโยมฟังแบบเนี้ย เอาธรรมะมาอู้อย่างเงี้ย ถูกพ่องผิดพ่อง ซึ่งเป๋นของธรรมดา ได้หน้าลืมหลัง ได้หลังลืมหน้า ญาติโยมตังหลาย อาตมาอู้ว่า ถ้าโลกนี้มีธรรมประจำที่ เมื่อทำดีจะไม่ดีมีที่ไหน มีสุขบ้าง ทุกข์บ้าง ช่างปะไร เป็นวิสัยของมนุษย์ปุถุชน ก็ขยายใจ๋ความหื้อญาติโยมฟังได้หลายปี๋ตี้ดัก พอขยายหื้อญาติโยมฟัง ญาติโยมลองกึ๊ดตวยอาตมาเต๊อะว่า ถ้าบ้านเมืองของเฮา หรือว่าโลกทั้งโลก มีธรรมะเหมือนกั๋นทุกตั๋วทุกคน เฮาก็จะบ่เดือดร้อนฮ้อนไหม้ คุกตารางจะบ่มีก๋านโล่ง จะบ่มีก๋านกักกั๋นขัง ทำไมคุกตารางถึงล้น ลู่กั๋นเข้า ทำไมถึงมีก๋านฆ่ากั๋น ตี้ฆ่าฟันตันแตงกั๋น สัพเพเหระ แก่งแย่งชิงดีชิงเด่นกั๋น ทรัพย์สินเงินทอง เปิ้นฮิบ่ฮิ เปิ้นหาบ่หา แอ่วลัก แอ่วขโมย แอ่วจี้ แอ่วปล้นเปิ้น ฆ่าลูก ฆ่าเมีย ฆ่าผัว ฆ่าป้อ ฆ่าแม่ สะปะ หันได้ทุกเมื่อเจื้อวัน ก็เพราะว่าคนเฮาบ่ค่อยจะมีธรรมะกั๋น บ่ค่อยจะเข้าวัดกั๋น บ่ค่อยจะเตียวเข้าวัดกั๋น หลายครั้งครูบาอาจ๋ารย์เปิ้นบอก ว่าเธอจะเตียวเข้าวัดคนเดียว ก็ว่าจะหื้อเปิ้นหามเข้าวัด เปิ้นหามอาตมา เพราะฉะนั้นญาติโยมตังหลาย เปิ้นถึงบอก คนใดหันธรรม คนนั้นหันเฮา นั่นคือองค์พระสัมมาสัมพุทธเจ้า พุทธเจ้าเปิ้นอู้ มีฝรั่งหลายคนตี้เปิ้นได้อู้กั๋น ตี้เปิ้นได้ตำหนิก็ว่าได้ หรือว่าเปิ้นแนะนำก็ว่าได้ เปิ้นบอกว่า เปิ้นนั่งอู้กั๋นว่า พุทธศาสนานั้น เปิ้นมีกำสอนตี้นักหนาปะปาน อย่างตี้บอก 84,000 พระธรรมขันธ์ เปิ้นบอก เปิ้นคัดออกมาหน้อยนึ่ง เปิ้นบอก 19 อย่าง ตี้บ่สามารถปะจากศาสนาอื่นได้ ซึ่งศาสนาอื่นๆ ก็เซาะหากำสอนขององค์พระสัมมาสัมพุทธเจ้าเฮาบ่ได้ บ่เหมือนของเฮา บ่เหมือนกับกำ บ่เหมือนของศาสนาพุทธของเฮา แต่มีอยู่อย่างนึ่งตี้เปิ้นเหมือนกั๋นกับเฮา นั่นคือต้องก๋านความสงบ ต้องก๋านความสงบ บ่ต้องก๋านความวุ่นวายวุ่นวาย พุทธศาสนาเปิ้นบอกว่าปฏิเสธว่ามีผู้สร้างโลก ถือว่าความเจื้อนี้ไร้สาระ ซึ่งมันตรงกันข้ามกับโลกนี้ ประกอบขึ้นด้วยจากธาตุ เหตุธาตุทั้งสี่คือดินน้ำลมไฟ ดินน้ำไฟลม ประกอบกันขึ้นมา ญาติโยมตังหลาย ก็อย่างตี้เปิ้นบอก คุณหมอเปิ้นก็อู้ว่าในร่างกายของคนเฮา ก่อขึ้นมาด้วยธาตุทั้งสี่ ธาตุดิน ธาตุน้ำ ธาตุไฟ ธาตุลม สี่อย่าง อะไรมันขาดบ่ได้ อะไรมันขาดบ่ได้ ในร่างกายของเฮามันขาดบ่ได้ ธาตุดินก็คือกระดูกกระเดี้ยวอย่างต่างๆ มันหักมันก่อนไปหน่อย ต้องชำรุดทรุดโทรมอะ อย่างอาตมาเนี่ย เส้นเอ็น ขาขวาด้านขาขวา เป๋นเส้นตึง เป๋นตี้โครงสร้างของร่างก๋าย อาตมาเป๋นคนพิก๋าน ก็เลยเจ็บเลยปวด ปายบ่ปอ เฮาหัว นี่ก็คือธาตุลม หลายๆ อย่าง ญาติโยมตังหลาย ก็สรุปแล้วมันรวมกั๋นขึ้นมา แต่มันขาดอันใดอันนึ่งบ่ได้ มันสึก มันหลอ มันขาด หรือว่ามันเกินไปก็บ่ได้ อันนี้มีแต่ศาสนาพุทธเท่านั้นเอง ตี้เปิ้นกึ๊ดกั๋น พุทธเจ้าของเฮากึ๊ดขึ้นมา พระพุทธศาสนา บ่ใจ้ระบบความเจื้อตี้จะใจ๊กำว่า อะหยังก่อเนี่ย จ๋ำบ่ได้แฮะ ก่อนนั้นก็คือว่าต้องมีความเจื้อในพระเจ้า หมายถึงพระเจ้าสร้างโลก จุดหมายปลายทางของพระพุทธศาสนาคือละกิเลสหื้อหมด ละกิเลสหื้อหมดแล้ว หลุดพ้นจากก๋านเวียนว่ายต๋ายเกิด หรือว่าวัฏสงสาร บ่ใจ้ไปแค่เกิดบนสวรรค์เต้าอั้น ญาติโยมลองกึ๊ดกั๋น ใผพ่องตี้บ่อยากเกิดอยู่บนสวรรค์ อันนี้อู้โดยนามธรรม ตี้เป๋นรูปธรรมจริงๆ อย่างคนมีครอบครัว สามีภรรยา ขอหื้อสามีดีอย่างนี้ ก็คือว่าบ่กิ๋นเหล้าเมายา บ่สนเส บ่แอ่วเล็กเกเร อยู่เพื่อครอบครัว อันนี้ก็เป๋นสุดตี้จะวิเศษเหมือนกั๋น ป้อจายก็ต้องก๋านหื้อแม่ญิงเป๋นแม่ศรีเรือนตี้ดี เรือนสามน้ำสี่หื้อครบ อันนี้เป๋นยอดของความสุข ปายบ่ปอมีลูกตี้ดีแหม บ่เกกบ่เล็กเกเรอย่างต่างๆ อันนั้นสุดยอดของความสุข นั่นคือสวรรค์นะ บางคนญาติโยมตังหลาย ก็อู้ก็เถียงกั๋นว่า ต้องมีเงินสักล้านนึ่ง หรือว่า 2 ล้าน เป๋นความสุขของสุดยอด ไอ้หมู่ตี้กิ๋น ก็อยากจะกิ๋นอาหารอย่างอยู่บนเหลา นั่นสุดยอดของความสุข นานาจิตตัง ญาติโยมตังหลาย นานาจิตตัง คนตุ๊กข์ก็อยากหื้อรวย อยากได้เงินได้ทอง คนรวยก็อยากจะมีกิ๋นตี้ดี มีอาหารกิ๋นอย่างดี เสื้อผ้านุ่งห่มอย่างดีๆ ทุกสิ่งทุกอย่าง จะรวยจะแปง จะถูกจะแปงก็จ้าง ใส่เสื้อผ้าก็เพื่อแค่ปกปิดร่างกายอันอุจจาด แค่นั้นเอง ปิดบังเครื่องอวด อันสิ่งตี้มันเป๋นจะอุจจาดต๋ากั๋นนั้นเอง ก็นึกก็ได้ ยุคก่อนสมัยก่อน ตี้มีกำโบราณ แม่ญิงจั่งว่า มึงบ่ได้หันขาอ่อนกูหรอก แต่มายุคนี้สมัยนี้ญาติโยมตังหลาย แม่ญิงใส่กระโปรงไปติดก้นปะนะ ใส่สะคืบเถิงก็มี มันจ๋ำเป๋น เพราะฉะนั้น เลยเกิดเหตุผล เลยเกิดสิ่งตี้แย่ขึ้นมา ใผบ่ได้สร้างความตุ๊กข์หื้อเฮา เฮาเองเป๋นคนสร้างความตุ๊กข์ ก็เลยหลายวันตี้ผ่านมา หลายเดือนตี้ผ่านมา อู้ในเรื่องความตุ๊กข์ก็บ่จบ ทำไมถึงต้องอู้ ถึงบ่จบ พุทธเจ้าเปิ้นอู้ก่อนเนาะ พุทธเจ้าเปิ้นอู้ละ มาก็มาอู้ญาติโยมฟัง ตี้ว่า ทุกข์ สมุทัย นิโรธ มรรค ทุกข์เปิ้นขึ้นก่อน ซึ่งในตางธรรมะ เปิ้นสอนหื้อเฮาฮู้จักสันโดษ ก็หมายความว่า ปอใจ๋ในสิ่งตี้เฮาประสบอยู่ต่อหน้า เฉพาะหน้า คืออะหยัง อะหยังเกิดขึ้นเฉพาะหน้า เฮานึกปอใจ๋ในสิ่งนั้น ความปอใจ๋ในสิ่งตี้เกิดขึ้นเฉพาะหน้า นั่นคือสันโดษ เป๋นศิลปะของความสุข ความสบายใจ๋ ความสบายในทางจิตใจ๋ ในขณะเดียวกั๋น ตี้เฮามีความปอใจ๋ในเรื่องอะหยัง จะเรื่องอะหยังตี้เกิดขึ้น เฮาฮู้สึกสบายใจ๋ ยิ้มได้ แต่ว่าในขณะใดตี้เฮาฮู้สึกขัดใจ๋ บ่ชอบใจ๋ ในสิ่งตี้เกิดอยู่เฉพาะหน้าในขณะนั้น เฮามีความตุ๊กข์ มีความบ่สบายใจ๋ อันความตุ๊กข์ ความเดือดร้อนใจ๋เนี่ย ใผๆ ก็บ่ชอบ ใผๆ ก็บ่ต้องก๋าน แต่ว่าเฮาจั้งเผลอ จั้งลืม ความตุ๊กข์ก็เกิดขึ้นในตั๋วเฮาได้ ตี้ความตุ๊กข์มันเกิดขึ้นได้เพราะหยัง สิ่งแรกนั้นตี้เปิ้นว่า ก็เพราะเฮาประมาท เผลอไป บ่ได้ใจ๊ปัญญากึ๊ด บ่ได้ใจ๊ปัญญาในกึ๊ด ชีวิตของคนเฮามีสองเตี้ยง นั่นคือเตี้ยงวันกับเตี้ยงคืน นอกนั้นมันบ่เตี้ยง นอกนั้นมันบ่เตี้ยง แม้กระทั่งสังขารของคนเฮามันบ่เตี้ยง มันแน่นอน บางคนก็บอกว่า เฒ่าละ บ่กี่วันก็ต๋ายละ บ่แน่ คนนอนอยู่โรงพยาบาล อ้างากบ้างอยู่โรงพยาบาล อาจจะหายลงออกมา หมอเปิ้นฮักษาหายออกมา แต่บางคนอยู่บ่ได้ ล้มตึงต๋ายไปเลยก็มี บ่าเดี่ยวนี้ บ่ว่าหนุ่มบ่ว่าแก่ก็ต๋ายกั๋นได้นะ บางคนผ่ออะหยังผ่อเพียงด้านเดียว บ่ผ่อด้านตี้ว่ามันเป๋นความจริงอย่างใด เป๋นคุณเป๋นโต้ษอย่างใด มีประโยชน์กับบ่มีประโยชน์ ของสิ่งนั้นมันเป๋นอย่างใด เฮาผ่อบ่ชัดเจนต๋ามตี้มันเป๋นจริง เมื่อเฮาผ่อหยัง หันอะหยัง บ่ชัดเจนต๋ามตี้มันเป๋นจริง ก็เป๋นเหตุหื้อเกิดความตุ๊กข์ความเดือดร้อนใจ๋ได้ เพราะฉะนั้นในตางพระพุทธศาสนา เปิ้นมีหลักกำสอนว่า ขอหื้อผ่ออะหยัง ทุกสิ่งทุกอย่างต๋ามตี้มันเป๋นจริง ต๋ามตี้มันเป๋นจริง หันอะหยังหยังทุกอย่างต๋ามตี้มันเป๋นจริงๆ ความจริงของสิ่งนั้นมันเป๋นอย่างใด เฮาก็ผ่อหันชัดในสิ่งนั้น ในขณะใดตี้เฮาผ่อหันสิ่งนั้นชัดแจ้งต๋ามตี้มันเป๋นจริง ความหลงบ่มี ความยึดถือในสิ่งนั้นบ่มี ใจ๋เฮาก็ว่างจากความยึดถือ เมื่อใจ๋ว่างจากความยึดถือ เฮามีความสงบใจ๋ เพราะฉะนั้นพระพุทธเจ้าเปิ้นสอนหื้อเฮา หื้อหัดผ่ออะหยังทุกอย่าง ตี้ผ่านเข้ามาในวิถีชีวิตของเฮา หื้อฮู้ชัด หันชัดต๋ามตี้เป๋นจริงอยู่ตลอดเวลา ไอ้ก๋านตี้จะผ่อหยังหันชัดเจนขึ้นนะ ก็ต้องศึกษาฮู้ธรรมะอย่างน้อยๆ เพื่อเอามาใจ๊เป๋นกระจกส่องตั๋วเก่า ส่องเป๋นก๋านประกอบก๋านพิจารณาในเรื่องนั้นๆ จะได้ฮู้ จะได้เข้าใจ๋ชัดเจนขึ้น เฮาเลยต้องเข้าไปเข้าวัดฟังธรรมพ่อง หาหนังสือหนังหามาอ่านพ่อง สนทนาแลกเปลี่ยนความกึ๊ดความหันในด้านธรรมะพ่อง กับผู้มีความฮู้ความเข้าใจ๋พ่อง นี่คือหลัก ญาติโยมตังหลาย หลักอย่างนึ่ง เพราะฉะนั้นธรรมะกับชีวิต มันทำหื้อเฮาก้าวหน้า ธรรมะเปลี่ยนกรรมทำหื้อชีวิตเฮาก้าวหน้า ญาติโยม ชีวิต แล้วชีวิตเฮาจะบ่ไร้คุณค่า คนบ่าเดี่ยวเนี้ย เปลี่ยนแปลงทางด้านจิตใจ๋ไปนัก บ่เหมือนสมัยโบราณ อย่างทางราชก๋านเปิ้น มีโครงก๋านแผ่นดินธรรมแผ่นดินทอง มีแผ่นดินทองแผ่นดินธรรมแล้ว ควรกึ๊ดเถิงแผ่นดินทวดเลย ทำไมอ่ะ ก็ปู่ย่าต๋าทวดของเฮาหาแผ่นดิน หื้อเฮามาทำมาหากิ๋นกั๋น มาเป๋นผืนแผ่นดินธรรม แผ่นดินธรรมคืออะหยัง นั่นคือธรรม มีธรรมะประจ๋ำจิตประจ๋ำใจ๋ แล้วเฮามีกั๋นก่อ วันนี้เนี่ยคนนิยมไปวัด ไปทัวร์บุญ ไปวัดไปทัวร์บุญ แต่มันบ่ใจ้บุญจริง ไปวัดหั้นไปวัดนี่ แอ่วกั๋นไป แอ่วกั๋นมา เสียเงินเสียทองเสียเวลาตวย จะหื้อชีวิตอับเฉาอับจ๋นไร้สาระ บ่มีคุณค่าของคนเลย คนเฮาถ้ามีแผ่นดินธรรมจริงๆ ชีวิตจะมีค่า เวลาจะมีประโยชน์นัก ถ้าชีวิตไร้คุณค่า เวลาก็บ่มีประโยชน์ พระพุทธเจ้าสอนนักสอนหนา หื้อหาวิชาใส่ตั๋วเหียก่อน แล้วก็ไปแอ่ว ถ้ามัวแต่แอ่วทัวร์บุญอย่างเงี้ย มันเลยบ่มีโอกาสเข้าหาหลักธรรมคำสอนของพระสัมมาสัมพุทธเจ้า เราจะไปเข้าใจ๋ความเป๋นจริงของชีวิตได้ถูกต้องอย่างไรกั๋น ญาติโยมลองกึ๊ดกั๋นเถอะ แล้วต้องพิจารณาก่อน อย่างพิจารณากรรมอย่างเข้าใจ๋ ถ้าเฮาพิจารณากรรมอย่างเข้าใจ๋ ชีวิตจะบ่อับจ๋น กฎแห่งกรรมเปลี่ยนแปลงชีวิตคนได้ ทำดีก็เปลี่ยนไปในทางที่ดี ทำชั่วก็เปลี่ยนไปในทางชั่ว ต๋ายตั๋ว มันต๋ายตั๋ว เพราะกฎแห่งกรรมเกิดจากการกระทำของตั๋ว บ่ใจ้คนอื่นมาทำหื้อเฮาแน่นอน แต่ถ้าเฮาพิจารณาตั๋วเก่า ชีวิตเฮาบ่อับจ๋น เพราะคนเฮาเนี่ยมันเปลี่ยนแปลงกั๋นได้ อย่างทุกวันนี้ โลกได้เปลี่ยนแปลงไปไก๋สมควร ไก๋พอสมควร นั่นคือเทคโนโลยี คอมพิวเตอร์ก็นัก แต่ทำไมจิตใจ๋ถึงเลวร้ายถึงขนาดนี้ เถียงป้อเถียงแม่ เถียงป้อเถียงแม่ กำบ่ตกฟาก แย่งสมบัติพัสถานกั๋น หรือว่านี่เนี่ย อันเนี้ยก็เทคโนโลยี ตั๋วอย่าง ญาติโยมตังหลาย ครอบครัวนึ่ง มีลูกสามคน จบปริญญาโทสองคน เป๋นด็อกเตอร์นึ่งคน พอป้อต๋าย อยู่แต่แม่ ลู่สมบัติกั๋น ยังฟ้องร้องกั๋นอยู่ในศาล หลายนัก หลายตี้หลายแห่ง หลายครอบครัวเป๋นแบบนี้ อันเนี้ยนะ คนไทยจาวพุทธ คนไทยบ่าเดี่ยวเนี่ย ปากเป๋นบุญใจ๋เป๋นบาป ขาดธรรมะประจ๋ำใจ๋ เพราะบ่ฮู้กำว่าหลักธรรมเป๋นอย่างใด และบ่ฮู้ความเปลี่ยนแปลงชีวิตของชีวิต ถ้าบ่ฮู้เหตุผลอย่างตี้อู้นะ เฮาจะเอาอะหยังมาเป๋นหลักใจ๋อะ แก่น หลักแก่นนำชีวิตคืออะหยัง ญาติโยมตังหลาย อาตมาคนนึ่ง ขออู้กับปี้น้องศรัทธาญาติโยมนักศีลนักบุญตังหลาย ถ้าเลือกเกิดได้ อาตมาบ่ไปเกิดบ้านนอกคอกนา ต้องไปเกิดบ้านเศรษฐีพันล้าน อันนี้ดันมาเกิดบ้านนอกคอกนา แต่บ่เป๋นหยัง เปิ้นถึงบอกชีวิตไม่สิ้นหวัง มันเกิดย้อนรอยถอยความ ผ่อละคร ผ่อหนังเรื่องสังข์ทอง อยู่กับรจนา สังข์ทองกับรจนายาใจ๋ตี้ป๋ายไฮ่ป๋ายสวน อยู่อย่างมีความสุข เพราะฉะนั้น หลักนำชีวิตเป๋นหลักกรรมของคน ตี้อยู่ประตู๋ตึงหก เปิ้นฮ้องทวารหก คือต๋า หู จมูก ลิ้น ก๋าย ใจ๋ แต่ถ้าบ่พิจารณามันก็โง่ๆ อยู่นี่ ต๋าบ่มีปัญญา หูบ่มีปัญญา ปากบ่มีปัญญา อู้เสียเงินเสียทองเพราะปากบ่มีปัญญา ถ้าปากมีปัญญาอู้แล้วเงินทองไหลมาเทมา หันก่อญาติโยมตังหลาย มายุคนี้สมัยนี้ ยังอุดมแต๊พาณิชย์ นักพูด เปิ้นจ้างไปอู้ หันก่อ จ้างอู้อย่างเดียว อาตมาเกยอู้เสมอ พฤติกรรมของคนอยู่ตี้ก๋านกระทำของตั๋ว ทำดีมันก็ดันเฮาไปตางดีๆ หากเปลี่ยนวิธีประพฤติปฏิบัติ ประพฤติปฏิบัติกรรมไปในตางชั่ว ก็เอาตั๋วบ่รอด ตี้ผ่านมาญาติโยมตังหลาย ฟังแล้วพิจารณาตวย ลองพิจารณาไปตวยครับ นี่เปิ้นบอก ครูบาอาจ๋ารย์เปิ้นบอก อันตรายตี้เกิดแก่สัตว์โลกมันมีห้าอย่าง แต่ว่าจะมาอู้ญาติโยมฟัง นั่นคือกิเลสอันตราย อันตรายเกิดแก่กิเลส เช่นมีความโลภ โกรธ หลงต๋าย หลงต๋ายต๋ามถนนก็มีนัก ต๋ายอย่างน่าเสียดาย กรรมมันอันตราย อันตรายเกิดจากกรรมชั่วตี้ทำในปัจจุบันเนี่ย บ่ต้องไปเอากั๋นในจาติหน้า หันทันต๋าเลย วิบากรรมอันตราย อันตรายเกิดจากวิบากกรรม คือผลกรรมทำไว้ในอดีต ออกมาประสบในปัจจุบัน เมื่อต้นๆ เดือนตี้ผ่านมา อาตมาจ๋ำบ่ผิด รายก๋านเวิร์คพอยท์ รายก๋านอะหยังก่อเนี่ย ซิกตี้ อะหยัง 60 อะหยังจ๋ำบ่ได้ละ เปิ้นเอาคนพิก๋าน สวัสดีครับ มาแสดงความสามารถ ท่านผู้ฟัง พบกับรายการ แขนมือ แขนบ่มี แต่สามารถยิงหน้าไม้ได้โดยใจ๊เท้า เก่งตวยแม่นตวย นี่คือความสามารถของเปิ้น นึกผลกรรมมาจ๋นเถิงยุคปัจจุบัน อันตรายตี้เกิดจากทิฏฐิตี้ผิด กึ๊ดผิด กึ๊ดบ่ถูก กึ๊ดผิด กึ๊ดบ่ถูกต้อง ทำอะหยังบ่ต๋ามคำนองของธรรม เป๋นมิจฉาชีพ บ่เป๋นสัมมาทิฏฐิประก๋านใด เกิดอันตรายในปัจจุบันเนี่ย ญาติโยม อันตรายเกิดจากก๋านจ้วงจาบ หั้นก่อ มาตรา 112 แต่งอู้กฎหมายเนาะ มาตรา 112 บางคนจ้วงจาบผู้มีพระคุณ ผู้ทรงศีลทรงธรรม เช่น พระสงฆ์องค์เจ้า มันเป๋นอันตรายเถิงในปัจจุบัน อู้จ้วงจาบป้อแม่ ก็เป๋นอันตรายในปัจจุบันแน่นอน ยกตั๋วอย่าง หื้อหันว่ามีวิทยาลัยตี้นึ่ง ต๋อนเนี้ยเปลี่ยนเป๋นจื้อเป๋นสถาบันราชภัฏ มีก๋านอบรมต๋ามวัดต๋ามวาต่างๆ มาเล่นก๋องไฟ กิ๋นเหล้าเมายาเกิด ตี๋ปากขู่ ผ่อเต๊อะ อย่างเนี้ยมันจะมีอันตรายเกิดขึ้น ครูก็ดีใจ๋ เป๋นมหาเปรียญ 6 ประโยค ต๋อนบวชเณร แล้วก็ไปเฮียนวิชาครู มาบรรจุวิทยาลัยครู เดี๋ยวนี้เกษียณละ เปิ้นบอก บ่โขดครับ มันเป๋นหยัง เปิ้นเมา เปิ้นฮ้องว่าละอ่อนมา หนูเป๋นบาปนะ ขออโหสิกรรมครูเหีย บ่ยอมไปขอ เพราะเปลี่ยนพฤติกรรมทางเมา อยู่มาบ่เถิง 7 วัน ขับมอเตอร์ไซค์จ๋นเปิ้นเหีย จ๋นรถสี่ล้อ มอเตอร์ไซค์พัง ตั๋วเก่านั้นต๋ายคาตี้ นี่แหละ อริอยู่ อริอยู่ ประวัติท่าน อันตราย อันตรายจากตี้จ้วงจาบผู้มีพระคุณ กรรมเนี่ยส่งผลแฮง เพราะฉะนั้นต้องระมัดระวัง สร้างความตุ๊กข์ความเดือดร้อน ญาติโยม ตี้อู้แบบย่อๆ คร่าวๆ ของญาติโยมฟัง ก็ถึงบอก ตุ๊กข์เต้าอั้นตั้งอยู่ ตุ๊กข์เต้าอั้นตั้งอยู่ ตุ๊กข์เต้าอั้นดับไป คนเฮาเข้าวัดเข้าวาสนทนาฟังธรรม ลองสนทนากั๋นพ่อง ทุกวันนี้อาตมามีมา มานั่งสนทนาธรรมกั๋นก็มี อย่างมา 2-3 วันก่อน ด็อกเตอร์เปิ้นก็มาแอ่ว มาสนทนาธรรมกั๋น ด็อกเตอร์ท่านนี้สอนอยู่มหาวิทยาลัยเจียงใหม่ แต่ว่าในเรื่องก๋านสนทนากั๋นนั้น อาตมาใค่อยากจะแนะนำไว้อย่างนึ่ง ก็คือว่าอย่าสนทนากั๋นด้วยความยึดติดในทิฏฐิ ความกึ๊ดความหันของตั๋ว คนเฮาน่ะ เวลาตี้จะโอ้กั๋น มักจะโต้เถียงกั๋น หน้าดำหน้าแดง ก๋านเถียงกั๋นนะอย่างอี้ จ๋นหน้าดำหน้าแดงเนี่ยเป๋นก๋านอู้ บ่ใจ้อู้ธรรมะ เป๋นก๋านบ่ใจ้อู้ เป๋นก๋านอู้ธรรมะตี้บ่ใจ้ธรรมะ แต่ว่าเอาตั๋วเข้าไปอู้ เอาตั๋วเข้าไปอู้ ตั๋วของตั๋วก็เป๋นตั๋วแห่งความยึด ความติดในทิฏฐิอะหยังบางสิ่งบางอย่าง สำคัญว่าเรื่องของตั๋วนั้นเป๋นเรื่องถูก เรื่องของคนอื่นเป๋นเรื่องผิด ทีนี้เมื่อไปอู้กับใผ ถ้าเปิ้นอู้อะหยังบ่ตรงกับความกึ๊ดของเฮา บ่ตรงกับความหันของเฮา ก็คัดค้านสิ่งนั้นไปหมด อย่างนี้บ่เกิดปัญญา ซึ่งพระพุทธเจ้าเปิ้นอู้ว่า เปิ้นแนะนำไว้ ว่าในเรื่องอะหยัง เปิ้นบอกว่า ภิกษุตังหลาย เมื่อเธอได้ฟังใผก็ต๋าม อู้อะหยังอะหยังเกี่ยวกับธรรมะ เกี่ยวกับข้อวัตรปฏิบัติ อย่าไปคัดค้านเปิ้น แล้วอย่ายอมฮับในเรื่องนั้น แปลกเอา ญาติโยมตังหลาย ทำไมมึงคัดค้าน ทำไมถึงมึงถึงจะยอมฮับลอ นั่นคือพระเจ้าเปิ้นวางหลักไว้เนาะ ญาติโยมตังหลาย เปิ้นวางหลักไว้สองอย่าง คืออย่าคัดค้าน แล้วก็อย่ายอมฮับทันที หื้อฟังไว้ แล้วเอาไปพิจารณาโดยปัญญาของตั๋ว เปรียบเทียบกับสิ่งตี้เฮาเกยฮู้ เกยเข้าใจ๋ ถ้าสิ่งนั้นมันบ่เข้า มันเข้ากั๋นบ่ได้กับเรื่องตี้เกยเฮียน เกยศึกษา ก็ยอมฮับกับสิ่งนั้นได้ แต่ถ้าหากว่าเอาไปกึ๊ดไปไตร่ตรอง ด้วยอุบายตี้แยบคายแล้ว แต่มันเข้ากั๋นบ่ได้กับอะหยังอะหยังหลายๆ อย่าง หลายประก๋าน เฮาก็บ่ไปยึดในความกึ๊ดความหันอันนั้น ก๋านสนทนากั๋นในแง่อย่างอี้ บ่มีเรื่องทะเลาะเบาะแว้งกับใผ บ่มีก๋านตี้จะเถียงกั๋น หื้อเกิดความวุ่นวาย พอฮับฟัง ก๋านอู้อะหยังอะหยัง เฮาก็ฟังตวย ฟังด้วยใจ๋เย็น ถ้าจะอู้ก็คัดค้านหรือบ่ท้วงติง ก็อู้ด้วยใจ๋เย็นๆ ถ้าอู้ด้วยอารมณ์ตี้ร้อน มันก็เดือดร้อน ญาติโยม ญาติโยมลองกึ๊ดกั๋นเถอะ ลองผ่อทนายความ เวลาเปิ้นขึ้นศาล โจทก์ว่าไปอย่างนั้นอย่างนั้นอย่างนั้น จำเลยว่าอย่างนั้นอย่างนั้น แต่ละฝ่ายเปิ้นเงียบ ปล่อยหื้อฝ่ายนึ่งอู้ อู้จบแล้วกา อันฝ่ายนึ่งก็อู้ เปิ้นบ่เถียงกั๋นเนาะ เปิ้นเถียงกั๋นด้วยเหตุด้วยผล เปิ้นบ่เถียงกั๋น เปิ้นบ่ยกเก้าอี้ขว้างกั๋น เปิ้นบ่ขว้างอันนั้นขว้างอันนี้ในศาลนะ เป๋นแบบนั้นหรอก มันได้เปรียบ ญาติโยมตังหลาย เฮาฟังเปิ้นก่อน มันเฮาฟังเปิ้นก่อน เปิ้นอู้ออกมานั้นมันถูกหรือมันผิด มันพิจารณาผ่อ ว่าอย่างตี้เฮาเฮียนมานั้นมันเป๋นอย่างใด อย่างครูบาอาจ๋ารย์เฮาสอนนั้นเป๋นอย่างใด อันก๋านอู้เรื่องอะหยังก็ต๋าม ถ้าเฮาจะอู้ด้วยความร้อน มักจะเสียเปรียบอย่างตี้บอก แต่ถ้าอู้ด้วยอารมณ์เย็นๆ มักจะได้เปรียบ มักจะได้เปรียบ เพราะปัญญามันบ่เกิด เมื่อ เหมือนกับไฟก่ำลังลุกอยู่ในใจ๋ แต่ปัญญาจะเกิดเมื่อไฟ เมื่อในตังในสงบ เพราะฉะนั้นบุคคลใดตี้ทำอะหยังด้วยใจ๋ตี้ฮ้อน มักจะเสียหาย แต่ถ้าทำอะหยังอะหยังด้วยใจ๋ตี้เย็น ความตุ๊กข์ความเดือดฮ้อนจะบ่เกิดขึ้น อันนี้มันก็ต้องฝึกฝนกั๋นเหมือนกั๋น เมื่อจะไปอู้อะหยังกับใผ หรือว่าจะต้องสนทนาปาฏิกับใผเรื่องอะหยัง ก็ต้องเตือนตั๋วเก่าไว้ก่อนว่า ใจ๋เย็นๆ อย่าฮ้อน อย่าอู้ด้วยอารมณ์ แต่อู้ด้วยเหตุผล สิ่งใดตี้บ่ควรอู้ก็อย่าไปอู้ สิ่งใดตี้ควรอู้ ถึงอู้ แล้วเรื่องตี้ควรอู้ ก็เหมือนกั๋น ต้องผ่อเวลา ต้องผ่อบุคคล ผ่อสถานตี้ ผ่อเหตุก๋ารณ์ เนี่ยอาตมานั่งอู้ญาติโยมเลยนะ เป๋นเวลา 10 โมงจ๋นเถิง 11 โมงนะ ในช่วงนั้น เป๋นเวลาตี้หลายต้านก่ำลังทำงานก็มี หลายต้านก็ก่ำลังซักเสื้อซักผ้า ทำความสะอาดบ้าน กวาดบ้าน กวาดถูจองหยังต่างๆ ก่ำลังผ่อลูกผ่อหลานอยู่ตี้บ้าน เปิดโทรศัพท์เสียบหูฟังไป ยุคนี้เป๋นยุคเทคโนโลยีตี้มันเจริญ มันจ๋ำเป๋นต้องลากวิทยุไปเครื่องใหญ่ๆ มาฟังนะ เดี๋ยว จะฟังหยังก็เปิดเข้าไปในยูทูบมัน เปิดเข้ามาในยูทูบ อาตมาส่งไป โดยเฉพาะสถานีวิทยุ FM 104.5 ของวัดไป ฟังได้ตลอด 24 ชั่วโมง มีธรรมะหลายๆ ครูบาอาจ๋ารย์เปิ้นมาอู้ มีข่าว มีเครือ โอ้ สะปะ เพราะฉะนั้นนี่แหละ เป๋นประโยชน์กับคนฟัง หรือบ่เป๋นประโยชน์กับคนฟัง หรือว่าบ่เป๋นประโยชน์กับเฮาผู้อู้ ถ้าหากว่าเฮาปอ เฮาอู้ออกไปแล้วบ่ได้เรื่อง คือบ่มีประโยชน์กับคนฟัง เฮาเองผู้อู้ก็บ่ได้ประโยชน์อะหยัง ก๋านอู้ออกไปเพื่อแสดงว่าเฮาฮู้ในเรื่องนั้น เป๋นก๋านอู้เพื่ออวดตั๋วอวดกิเลส อันนี้อยู่ในใจ๋ของตั๋ว อันมีอยู่ในใจ๋ของตั๋ว หื้อคนอื่นฮู้ว่าตั๋วเก่านี่มีกิเลสอันตั๋วอี้ ก๋านอู้ในรูปอย่างอี้ บ่ได้สาระอะหยัง แต่ถ้าหากว่าเฮาอู้ด้วยปัญญา เฮาก็พิจารณาเหียก่อนว่า เรื่องตี้เฮาอู้ออกไปนั้น เป๋นเรื่องจริง เรื่องดีมีประโยชน์ เหมาะกับเวลา เหมาะกับบุคคล ด้วยเหตุก๋ารณ์ สถานก๋ารณ์ตี้เฮาอู้ไปหรือไม่ นี่ต้องกึ๊ด ญาติโยมตังหลาย หากกึ๊ดทบทวนไตร่ตรองอย่างอี้แล้ว คนอู้จะเป๋นคนอู้แต่เรื่องดีมีประโยชน์ ปากของคนนั้นจะบ่เสีย แล้วไปๆ ก็บ่ติว่าบุคคลนั้นในเรื่องนั้น เรื่องเกี่ยวกับก๋านอู้เป๋นเด็ดขาด อันนี้เป๋นเรื่องตี้สำคัญ ญาติโยม เพราะว่าคนเฮาอยู่ในสังคมเนี่ย มันต้องพบปะกั๋น มีก๋านสนทนากั๋นในเรื่องอะหยังต่างๆ อยู่ตลอดเวลา เลยต้องใจ๊หลักธรรมเข้าไปเป๋นเครื่องประคับประคอง หื้อก๋านอู้ก๋านจ๋าวิสาสะได้เป๋นไปในตางตี้ถูกตี้ชอบ ต๋ามกฎต๋ามเกณฑ์ ต๋ามหลักพุทธศาสนา อันนี้เป๋นเรื่องตี้อยากจะขอฝากญาติโยมตังหลาย มายุคนี้สมัยนี้เป๋นหน้าสังเวช อู้กั๋น ผิดกั๋นนิดๆ หน่อยๆ ผิดหูหน่อย ก็เถิงกับฆ่ากั๋นต๋าย แค่ปอหน้าบ่ได้ก็ฆ่ากั๋นต๋ายแล้ว พระพุทธเจ้าเปิ้นอู้ไว้ในเรื่องของอริยสัจสี่ตี้อาตมาเกยอู้ อันนั้นบอกต๋อนต้นรายก๋านนะว่า ก็เพราะว่าพระพุทธเจ้าของเฮานั้นฮู้ดีว่าชีวิตของคนเฮาเนี่ย มีความตุ๊กข์ มีความเดือดร้อน ด้วยปัญหาต่างๆ นานา หลายอันหลายอย่าง ก็เลยต้องก๋านจะหื้อคนเฮาเนี่ย ฮู้จักวิธีก๋านแก้ไขปัญหาชีวิตของตั๋ว พุทธเจ้าเลยได้วางหลักอริยสัจสี่อย่างเนี่ยไว้ สี่ประก๋านเนี่ยไว้ นั่นคือทุกข์ สมุทัย นิโรธ มรรค ถ้าจะอู้กั๋นไปแล้วก็หมายความว่าอริยสัจสี่ประก๋านนั้น เป๋นกฎหมายหรือว่าธรรมนูญสำหรับชีวิตตี้เฮาควรจะนำมาใจ๊ในชีวิตประจ๋ำวัน ถ้าเฮานำหลักนี้มาใจ๊ในชีวิตประจ๋ำวันอย่างจริงจังแล้ว ก็จะอยู่ด้วยความสุขความสงบในโลกนี้ บ่มีความตุ๊กข์ความเดือดร้อนในชีวิตจิตใจ๋ของเฮา เลยเป๋นเรื่องตี้ควรจะได้ทำความเข้าใจ๋กั๋นในเรื่องนี้ต่อไปครับ เรื่องตี้ควรจะทำเข้าใจ๋กั๋นก็คือข้อธรรมะตี้เฮาจะพึงเฮียน ในเรื่องของอริยสัจสี่นี้ มันมีนักหนาปาป้าน เปิ้นแบ่งไว้สี่เรื่อง คือเรื่องของความตุ๊กข์ เหตุ เรื่องเหตุหื้อเกิดความตุ๊กข์ เหตุหื้อเกิดตุ๊กข์คือต๋ามภาษาธรรมะ เปิ้นฮ้องสมุทัย แปลว่าเหตุหื้อเกิดตุ๊กข์ ก๋านดับตุ๊กข์ได้แก่นิโรธ ตางตี้จะปฏิบัติหื้อเถิงความดับตุ๊กข์เปิ้นฮ้องว่ามรรค อู้กั๋นย่อๆ อย่างตี้บอก ตุ๊กข์ สมุทัย นิโรธ มรรค ญาติโยมตังหลาย กำว่าตุ๊กข์นั้นหมายเถิงอะหยัง หมายเถิงอะหยัง กำว่าตุ๊กข์หมายเถิงอะหยัง ความบ่สบายตี้เกิดขึ้นตางก๋ายตางใจ๋ ตุ๊กข์ตางก๋ายก็มี ตุ๊กข์ตางใจ๋ก็มี แต่ว่าความจริงตั๋วตุ๊กข์แต๊ๆ มันอยู่ตี้ใจ๋ เพราะว่าหยัง เพราะว่าใจ๋ของเฮาเนี่ยมันเป๋นหัวหน้า จิตเป๋นนาย ก๋ายเป๋นบ่าว ใจ๋ของเฮาเป๋นหัวหน้าของเรื่องก๋านเป๋นอยู่ ความจริง ความกึ๊ดความนึกอยู่ในใจ๋นั้น มันมีสองเรื่อง เรื่องว่าเหตุตางก๋าย แล้วก็เหตุตางเกิดกับใจ๋ เหตุตางร่างก๋ายนั้นคือสภาพร่างก๋ายตี้บ่ปกติ เช่นว่าปวดแข้งปวดขา มีความเจ็บไข้ได้ป่วย อันเป๋นเรื่องธรรมดาของสังขาร เป๋นเรื่องของธรรมดาของสังขารร่างก๋าย อย่างอาตมาภาพอย่างตี้บอก ตรงตี้ไหนอะ บางคนมาแอ่วมาทำบุญสุนทานตี้อาตมาภาพ บางคนมาถาม ก็มาถามก็มี ว่าเดี๋ยวนี้เป๋นอย่างใดบ้าง สุขภาพร่างก๋ายเป๋นอย่างใด หายหรือยัง อย่างต่างๆ ก็บอกยังเป๋นอยู่ ยังมีอยู่ ต้องไปหาหมอทุก 2 เดือน ทุก 3 เดือน หมอหื้อยามา บอกว่ากิ๋นยาต๋ามตี้หมอเปิ้นสั่ง หมอเปิ้นนัด เฮาก็ไปอย่างเงี้ย มันเป๋นเรื่องของเปิ้น เนี่ย เฮาอย่าเอาใจ๋เข้าไปเกิดไปตุ๊กข์มันตวย คนเฮาเกิดมาแล้วมันก็ต้องมีก๋านเจ็บไข้ได้ป่วยเป๋นเรื่องธรรมดา ถ้าฮักษาอนามัยดี ก็เจ็บไข้ได้ป่วยน้อย แต่ถ้าฮักษาอนามัยบ่ดี เฮาก็เจ็บป่วย เจ็บไข้ได้ป่วยนัก เวลาใดร่างก๋ายมันผิดปกติ ก็เป๋นเหตุหื้อเกิดความตุ๊กข์ตางใจ๋ ความตุ๊กข์นั้น เปิ้นฮ้องว่าเป๋นความตุ๊กข์เนื่องจากร่างก๋าย ทีนี้ความตุ๊กข์เรื่องใจ๋ล้วนๆ ทีนี้น่ะ ความตุ๊กข์เรื่องตางใจ๋ล้วนๆ มันเป๋นเรื่องเนื่องเกี่ยวกับความอยากตี้เกิดขึ้นในใจ๋ อยากในเรื่องอะหยังต่างๆ ร้อยแปดพันอย่าง โอ้ย ในขณะใดใจ๋อยากในอะหยัง ก็เกิดความตุ๊กข์เพราะเรื่องนั้น โอ้ย จะเป๋นหวัดเป๋นไอนะ เนี่ยเป๋นความตุ๊กข์อย่างนึ่งละ ลองกึ๊ดก่อนเนาะ ญาติโยมตังหลาย ถ้าตวยใจ๋ปาก เดือดร้อนสภาพร่างก๋าย อย่างเช่น มักกิ๋นลาบ มักของทอด ก็เกิดไขมัน เส้นเลือดอุดตัน นะ พอมักบักทุเรียน บักทุเรียนนั่นน่ะ ลองกิ๋นเข้าไป ก็เป๋นเบาหวาน ถูกใจ๋ปาก แต่เดือดร้อนไปเถิงร่างก๋ายของเฮา นั่นก็ ถ้ายังบ่ได้สมใจ๋ก็เป๋นตุ๊กข์ ได้มาสมใจ๋แล้วก็ยังเป๋นตุ๊กข์ต่อไป มันมีปัญหาตี้จะเกิดความตุ๊กข์ทั้งนั้น ทั้งมีและบ่มี ทั้งได้และบ่ได้ เปิ้นฮ้องว่าเป๋นเหตุหื้อเกิดความตุ๊กข์ทั้งนั้น สำหรับบุคคลผู้บ่มีปัญญา ญาติโยมลองกึ๊ดกั๋นเนาะ อาตมาเกยอู้ญาติโยมตังหลายว่า คนเฮาต่างปรารถนาหื้อเกิดสิ่งดีๆ ขึ้นในชีวิต เช่น ได้โชคได้ลาภ มีเกียรติยศ ประสบความสำเร็จ ก๋านงานก้าวหน้า เป๋นต้น แต่สิ่งเหล่านี้บ่ใจ้เป๋นหลักประกั๋นแห่งความสุขตี้แต๊ เพราะแม้ได้มาแล้วก็ยังเป๋นตุ๊กข์ได้ จะว่าจะมีความสุขเสมอไป เช่น บางคนได้น้อยกว่าคนอื่นก็บ่พอใจ๋ ถึงว่าเถิงจะร่ำจะรวยเพียงใดละ บ่ใจ้ว่าบ่แก่บ่เจ็บบ่ต๋ายหรอก หรือว่าบ่สูญเสียคนฮักหรอก ความสุขตี้แต๊ขึ้นอยู่กับก๋านวางใจ๋อย่างถูกต้อง คนเฮาถ้าวางใจ๋เป๋น เพราะว่าอะหยัง เพราะว่าใผจะได้นักกว่าเฮา เฮาก็ยังมีความสุข เพราะปอใจ๋ในสิ่งตี้มี ยินดีในสิ่งตี้ได้ และแม้จะประสบความผันผวนปรนแปรในชีวิตจะอย่างใด ก็บ่หวั่นไหว ใจ๋เป๋นปกติ เพราะฮู้ดีว่ามันเป๋นธรรมดาของชีวิต ใจ๋ตี้ผ่อเป๋นและหันตรงคือหลักประกั๋นแห่งความสุขตี้แต๊ เฮาบ่สามารถบงก๋านหื้อมีสิ่งดีๆ เกิดขึ้นกับชีวิตของเฮาได้ตลอดเวลา รวมทั้งบ่สามารถควบคุมหื้อสิ่งแวดล้อมเป๋นไปต๋ามใจ๋ของเฮาได้ เพราะฉะนั้นสิ่งร้ายๆ สามารถเกิดขึ้นกับเฮาได้เสมอ แต่หากเฮาสามารถวางใจ๋ได้อย่างถูกต้อง บ่ว่าอะหยังจะเกิดขึ้นก็บ่ทำหื้อเฮาเป๋นตุ๊กข์ได้ ยิ่งเฮาดูแลฮักษาใจ๋หื้อดี ย่อมบ่หวั่นกั๋วว่าจะมีอะหยังเกิดขึ้น แม้มีเหตุร้ายเข้ามากระทบ ก็บ่ปล่อยหื้อมันกระเทือนถึงใจ๋ ทั้งยังสามารถหาประโยชน์จากมัน คือเปลี่ยนร้ายหื้อกลายเป๋นดีได้ ญาติโยมตังหลาย บางคนเป๋นตุ๊กข์หลายๆ เรื่อง หนี้สินล้นพ้นตั๋วหยังสัพเพเหระของเปิ้น มันเป๋นเรื่องของหนี้ มันเป๋นเรื่องของหนี้ แต่ถ้าบุคคลใดมีปัญญาฮู้เฒ่าฮู้ตัน เวลาได้ก็บ่เป๋นตุ๊กข์ เวลาบ่ได้ เปิ้นก็บ่เป๋นตุ๊กข์ เพราะเรื่องนั้นๆ ตี้มันบ่ตุ๊กข์นี่ก็เพราะหยัง เพราะว่าอะหยังมันเป๋นอะหยัง สิ่งหลายๆ สิ่งหลายๆ อย่าง เกิดขึ้นตั้งอยู่ดับไป นั้นมีสภาพต๋ามตี้มันเป๋นจริงอย่างใด ก็มีความตุ๊กข์จากเรื่องนั้น อันนี้เป๋นเรื่องความตุ๊กข์ตี้เฮาควรฮู้ไว้ก่อนเป๋นขั้นแรก ในธรรมะ หรือว่าในพระสูตร เปิ้นแยกความตุ๊กข์เกี่ยวกับอริยสัจสี่ไว้ อย่างตี้เฮาเกยสวดมนต์กั๋น อย่างตี้บอก ชราปิทุกขา ความเกิดเป๋นตุ๊กข์ ชราปิทุกขา ความแก่เป๋นตุ๊กข์ มรณัมปิทุกขัง ความต๋ายก็เป๋นตุ๊กข์ ความพลัดพรากจากของฮักของชอบใจ๋เป๋นตุ๊กข์ อยู่ร่วมกั๋นกับคนตี้เฮาบ่ชอบ กับสิ่งตี้เฮาบ่ชอบ ก็เป๋นความตุ๊กข์ ความโศก ความเหี่ยวแห้งใจ๋ ความร่ำไรรำพัน ในเรื่องปัญหาต่างๆ ก็เป๋นความตุ๊กข์ รวบรัดมันเนี่ยสั้นๆ ย่อๆ ก็ว่า ก๋านเข้าไปยึดถือในขันธ์ห้าว่าเป๋นตั๋วเป๋นต๋น เป๋นเฮาเป๋นเขานั่นแหละ เป๋นก้อนตุ๊กข์ใหญ่ ฝากไว้กับศรัทธาญาติโยมตังหลายตวย ในท้ายรายก๋านวันนี้ มีนักตี้จะอู้ญาติโยมตังหลายได้ฟัง เหลือเวลาแหม 10 นาที ก็อู้หน่อย ญาติโยม เฮาฮู้ เฮาเข้าใจ๋ในเรื่องอย่างต่างๆ แต่เข้าใจ๋ในสิ่งตี้ควรเข้าใจ๋ ยังมีคนนึ่งไปสร้างความตุ๊กข์หื้อกับหลายๆ คน หรือว่าสร้างหื้อกับตั๋วเก่าก็มี หรือว่าเปิ้นเอามาเขียนลงในเฟซบุ๊ก อาตมาอ่านผ่อแล้วฮู้สึกว่ามีความกังวลตวย มีความสนใจ๋ตวย เปิ้นบอกว่ามีสามีภรรยาคู่นึ่งไปฟังเตสน์ แต่ว่าสามีลืมปิดมือถือ ขณะตี้พระเปิ้นก่ำลังเตสน์อยู่ แสดงธรรมอยู่ ปรากฏว่ามีมือถือของสามีเสียงดังเข้ามา เป๋นเสียงดังขนาดเลย โยม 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 มานะ ดังมาก ก็เลยโดนพระเปิ้นตำหนิ และคนไปฟังเตสน์ก็หันมาผ่อกั๋นเป๋นแถว พอเลิกจากก๋านฟังเตสน์ บางคนก็เข้ามาต่อว่าต่อขาน หาว่าบ่มีมารยาท บ่ฮู้จักกฎเกณฑ์ของก๋านฟังเตสน์ บางคนซุบซิบนินทาเปิ้น ทำหื้อคนอื่นมีสมาธิขนาดนั้น ขณะตี้นั่งรถกลับบ้าน โดนเมียด่าแหม ต่อว่าต่อขานอย่างนัก ด้วยความกลุ้มอกกลุ้มใจ๋ญาติโยมตังหลาย พอตกมาแลงมาก็ไปเข้าไปในบาร์ ขณะกิ๋นเบียร์ตี้ก่ำลัง ก็กังวลกับกำต่อว่าต่อขานของคนรอบข้าง เอาง่ายๆ ว่าเปิ้นกลุ้ม ก็เลย เมื่อคืนมาก็เลยไปแอ่วต๋ามบาร์ กั๋วเปิ้นนั่งกึ๊ดอยู่ว่า เออ คนรอบข้างต่อขานว่า ต่อขานนะเจ้า เปิ้นนั่งกึ๊ดก็เลยวางขวดเบียร์ พอขวดเบียร์วางลืม พลาด ตกปื๊นโต๊ะ ขวดเบียร์แตก ปะ เบียร์กระเด็นไปใส่เสื้อผ้าคนรอบๆ ข้าง ขวดแตกกระจาย เปิ้นหันคนสองสามคนเดินเข้ามา นึกว่าวันนี้เป๋นวันซวยแต๊ๆ แต่เจ๊าโดนเมียด่า โดนจาวบ้านด่าตี้วัด คงจะมาโดนต่อว่าต่อขานนี่แหละ ในบาร์นี่แหละ เปิ้นกึ๊ดอย่างอั้น แต่แล้วมันเป๋นตรงกั๋นข้ามกั๋น พนักงานตี้เดินเข้ามาต่างถามไถ่ว่า เป๋นอะหยังก่อ โดนแก้วบาดก่อ พนักงานบางคนก็เอาผ้ามาเช็ดโต๊ะ บางคนก็เอาไม้กวาดมากวาดเศษแก้ว เศษขวดเบียร์ต่างๆ มันหมด บางคนก็เอาไม้มาถู ส่วนตั๋วผู้จัดการก็ถือเบียร์มาวาง ก๋ำเบียร์มาวางหื้อแหมขวด พร้อมกับบอกว่า ความผิดพลาดอาจเกิดขึ้นได้เสมอ ต่อไปนี้ขอหื้อระวังขึ้น ขึ้นนักกว่านี้ ญาติโยมลองฟังดู มันแตกต่างกั๋นขนาดไหนนะ ว่ามันแตกต่างกั๋นขนาดไหน ตั้งแต่นั้นมา ป้อจายคนเนี่ย เลิกไปวัดแหมต่อไป แต่หันหน้าเข้ามาหาบาร์เบียร์แตน หาบาร์แตน เพราะเปิ้นได้ฮับมิตรไมตรีจากความเมตต๋าเอื้ออาทรจากคนในบาร์ นักกว่าคนเข้าวัด ทั้งตี้คนเข้าวัด คนมีเมตต๋า มีจิต มีน้ำจิตน้ำใจ๋ ทั้งฮู้จักก๋านนะ ฮู้จักก๋านหื้ออภัย นักกว่าคนในบาร์ แต่ตรงกันข้ามโดยสิ้นเชิง เพราะฉะนั้น คนเข้าวัดก็ต้องระมัดระวัง อย่ายึดถือกฎเกณฑ์ความถูกต้อง จ๋นเกิด จ๋นเป๋นคนแล้งน้ำใจ๋ อย่าลืมว่าบ่อน คนเฮาบ่มีใผตี้จะบ่ผิดพลาด ยิ่งความผิดพลาดเล็กๆ น้อยๆ ก็บ่ควรเอามาทำหื้อเป๋นเรื่องใหญ่ เถิงกับต้องต่อว่าต่อขาน ก๋ายเป๋นผลักไสหื้อคนออกไปจากวัด แตนตี้จะมาวัด เข้าวัดฟังเตสน์ฟังธรรม เพื่อขัดเกลากิเลสจิตใจ๋ ทำหื้อคนอื่นหันหลังเข้าวัดโดยเด็ดขาด เพราะถูกต้อง ไอ้ความถูกต้องมันจะอยู่ในก๋านฮักษากฎเกณฑ์อย่างเคร่งครัด แต่บางครั้งยังอยู่ก๋านอะลุ่มอล่วย และเข้าใจ๋ผู้อื่นบ้าง สังคมถึงจะอยู่ได้อย่างมีความสุข ญาติโยมตังหลาย ตี้อู้มา เป๋นแหมเรื่องนึ่ง เป๋นแหมเหตุก๋ารณ์นึ่ง แต่บางครั้งนะ ญาติโยมตังหลาย บางคนญาติโยมลูกหลานต้านเต้า เอาลูกหลานต้านเต้าน้อยๆ มาตวยเนาะ หล่นแบบวิหาร เฮาผ่อแล้วมันน่าฮักน่าจัง โอ้หา มาอู้กับหลวงปู่หลวงต๋าหลวงป้อ อาจ๋ารย์อย่างต่างๆ เป๋นน่าเอ็นดูน่าฮักน่าจัง นี่มันเป๋นเหตุและผล คนเฮาเข้าวัดเข้าวา อาบน้ำฟังธรรม ก็ต้องอาบน้ำฟังธรรม บ่ต้องไปติฉินนินทาใผ บ่ต้องไปติฉินนินทา บ่ต้องไปอู้ไปว่าหยังใผ ก็จะเป๋นผลดีกับเฮา ญาติโยมตังหลาย อาตมาภาพอู้เอิ้น อู้ยกตั๋วอย่างให้ญาติโยมฟังแล้วว่า ถ้าโลกนี้มีธรรมประจ๋ำตี้ เมื่อทำดีจะไม่ดีมีตี้ไหน มีสุขบ้าง ทุกข์บ้าง จ้างปะไร เป๋นวิสัยของมนุษย์ปุถุชน ก็ขยายใจ๋ความหื้อญาติโยมฟังได้แบบเนี้ย ก็ขยายมาเมินหลายปี๋ดีดักก็ยังบ่จบเตื้อ ต้องมาอู้กั๋นในวันต่อไป เอาละญาติโยมตังหลาย เดี๋ยวพอเวลาหมดแล้ว ต้องนำรายการนี้จากไปก่อน ท้ายรายการวันนี้ก่อนจะจาก เอารายการนี้จากไป ก็ขอเอางานบุญงานกุศลอู้เอิ้นญาติโยมตังหลายตังน้อย ซึ่งทางวัดป่าแดงของเฮา มีก๋านก่อร่างห้างแป๋งซ่อมแซมเสนาสนะ ตี้วัดป่าแดงก็สำเร็จลุล่วงไปเป๋นอย่างๆ ต๋อนนี้ยังเหลืออย่างนึ่งก็คือบันไดนาค ตี้จะมีก๋านบำรุงซ่อมแซมอย่างใด ก็ต้องรอ ต๋อนนี้ก่ำลังรอคณะวิศวะจากมหาวิทยาลัยเจียงใหม่ เปิ้นได้ออกแบบออกแปลง ออกแบบแปลนอย่างต่างๆ ท่านพระครูเจ้าภาพก่ำลังรอกั๋นอยู่ เป๋นเสร็จแล้วเป๋นอย่างใดแล้ว ก็จะมาอู้เอิ้นหื้อญาติโยมตังหลายได้กั๋นฮู้กั๋นต่อไป แต่ว่าญาติโยมจะร่วมทำบุญสุนทานกั๋นก็ได้ละ เริ่มทำได้ละ โทรศัพท์ไปถามท่านพระครูเจ้าอาวาสได้เลย ว่าเปิ้นจ้วยกั๋นอย่างใดกั๋นพ่อง เบอร์โทรศัพท์ท่านพระครูเจ้าอาวาสมีเบอร์อยู่ว่า 081 881 5690 081 881 5690 มาปบมาปะกับท่านพระครูเจ้าอาวาสได้เลย ทุกวันทุกเวลา ขอน้อมเรียนเจิญญาติโยมตังหลาย โดยท้ายรายการวันนี้ญาติโยมตังหลาย ก่อนจะนำรายการนี้จากไปก็อู้เอิ้นขอบคุณในน้ำจิตน้ำใจ๋ของครูบาอาจ๋ารย์ โดยเฉพาะท่านพระครูสมุห์วิศวัตร วรกิจโจ ในสถานี พระผู้เมตตาอาตมาภาพได้มีโอกาสได้ฝึกได้หัด ในก๋านเอาธรรมะมาอู้มาจ๋าญาติโยมตังหลายได้ฟัง มาบอกกึ๊ดเจียงใดก็อู้ญาติโยมฟัง เนี่ย เอาละ ญาติโยมตังหลาย ก่อนนำรายการนี้จากไปก็ขออำนวยอวยพรศรัทธาญาติโยมตังหลาย โดยเฉพาะผู้ตี้ครบรอบวันเกิดแล้วเนี่ย ว่าขอมีความสุข มีความเจริญ คิดสิ่งหนึ่งสิ่งใด สมความมุ่งมาดปรารถนา ขอญาติโยมอย่าเจ็บอย่าไข้กั๋นเลย ขอเจริญพร